สบายดีท่านผู้ชม มื้อนี้พาท่านผู้ชมมาเบิ่งยางน้อยเนาะ การดูแลรักษาเนาะ ตอนนี้โรคใบร่วงกะ โอ้ย เบิ่ง เข้ามางำยางน้อยแหละ ยางน้อยนี่ ผู้ลางคนหลายย้านแหละเนาะ นี่บ่ได้มีปัญหาหยังเด้อ เดี๋ยวมันก็ พอชุดนี้ร่วงแล้วมันแก่แล้วมันก็จะเกิดใหม่อีกเนาะ โอ้ ชะงักเลยช่วงนี้ น่าสิหายามาฉีดพ่นเนาะ นี่ ว่ายาตัวใดก็ไปถามร้านเคมีภัณฑ์เนาะ ว่ามันมีบ่ แต่ว่าตัวที่มันบ่เป็นก็บ่เป็นเนาะ ส่วนหลายก็เป็นล่ะนะ แต่วิธีการบำรุงรักษานี่ นี่ ช่วงนี้บ่าวบอย เฒ่าแก่บ่าวจิมก็ได้มาไถไว้เนาะ เพราะว่าได้ฝนแหน่จักหน่อย ก็มาไถไว้ อันนี้ฝนตกเลยเฮ็ดให้มันดินซุ่มแหน่จักหน่อยเนาะ หญ้าก็เก็บให้มันเรียบร้อยเนาะท่านผู้ชมเนาะ เบิ่งโรคใบกรูดใบร่วงนี่ กำลังระบาดเลยช่วงนี้ โอ้ เนาะ อันนี้ยาง 1 ปีแล้วนี่ นี่ 1 ปีแล้วนี่ ครบรอบมาแล้วนี่ นี่จะครบรอบ 1 ปีแล้วนี่ ปลูกนะ ที่ปลูกที่ลงแปลงนี่ เป็นจั่งใด ใหญ่บ่ นี่ อัตราการรอดนี่ เกือบ 100 เปอร์เซ็นต์ 100 เปอร์เซ็นต์เลยแหละท่านผู้ชม อัตราการรอดนี่ ตามที่บ่าวจิมเว้าไว้นะ ถ้าใครดูไม่ทันก็กลับไปย้อนดูคลิปได้เนาะ วิธีปลูก อันนี้บ่าวบอยนี่ เฒ่าแก่บ่าวจิมนี่ ปลูกสูตรใหม่ว่าซั่น D4D 4 คูณ 4 เพิ่นว่า 3 ก็บ่แม่น 7 ก็บ่แม่น 7 คูณ 3 ก็บ่แม่น เพิ่น 4 ว่าซั่น เอา อันนี้ก็ 4 ทางนั้นก็ 4 มัก 4 ตั๊ว มัก 4 มัก ลองเบิ่งเนาะ ลองทำในสิ่งใหม่ๆ ดูบ้างเนาะ ยังบ่มีไผเฮ็ด แล้วว่าได้หลายว่าซั่น เอ้า ก็แล้วแต่เนาะ ความคิดไผความคิดมัน เคารพในการตัดสินใจ เอ้า ร่องนี่คือฮกแท้ ร่องนี่ยังบ่เก็บหญ้าบ่ การไถก็ควรพูนเข้ามาต้นเด้อ การไถนี่ พูนเข้ามาให้มันเป็นร่องสูงๆ จั่งซี้ นี่ตรงกลางนี่ก็เป็นจั่งซี้ ผู้ลางคนนำบ่เข้าใจ ถ้าไถแหวกออกมานี่ ถ้าไถแหวกออกมานี่ ความชื้นในดินมันจะไม่มีนี่ เบิ่งขนาดยามแล้งเลยนี่ ขนาดฤดูแล้งนี่ เบิ่งนี่ มันถอนยอดออกมาเวลาเฮามัดแล้วนี่ มัดไว้เวลาเฮาปลูกแล้ว เนี่ย เวลามันแทงฉัตรแทงยอดมันก็จะสูงนี่ ตัวนี้ ถ้าต้นที่มันเจริญเนี่ย คนบางคนย้านว่าต้นมันสูงนะ แสดงว่ารากแก้วเขาหากินได้ดีนะ สูงนะ เขาก็ บางต้นมันสิโค้งเนาะ บางต้นมันจะเริ่มเติบโตได้ดีแล้วมันสิโค้งนี่ พอหลายปีนะ ต้นที่โค้งมันจะใหญ่ น้ำยางมันจะออกดีเป็นพิเศษเด้ นี่บ่าวจิมถ่ายมาให้เบิ่ง เฮ็ดแนวใดก็ถ่ายมาให้แนวนั้นแหละเนาะ ถ้ามันเป็นโรค ผู้ลางคนก็เครียดได้เนาะ ถ้าเป็นโรคจั่งซี้ โอ้ย อุกอัง บ่ต้องเครียดเด้อท่านผู้ชมเด้อ ถ้าฝนตกดีๆ มันก็เซาดอกอันนี้นะ มันเซาดอก มันเป็นคือกันกับต้นใหญ่นั่นล่ะ เพราะว่ามันปลูกใกล้กันเนาะกับต้นใหญ่ มันก็เลยเป็นนะนะ อันวิชาการข้อยก็บ่ฮู้ปานใดดอก แต่มันเป็นเกือบซุต้นเลยนะ โอ้ เนาะ อันนี้สงสัยแทงยอดก่อนตัวนี้ กำลังสิแทงยอดใหม่อีกแหละนะ นี่ เพราะว่าดินเขาชุ่ม อ้อยว่าสิตายมันแล้ง อ้อยจนเหลืองนะ ทางพุ้นนะ ถ้าถ่ายใกล้ๆ นะ เอาเก็บบรรยากาศยามมื้อเช้าเนาะ ให้ท่านผู้ชมได้เบิ่งเนาะ การดูแลรักษายางพารานี่ พุ้นพรีเซนเตอร์แฮ่งฟ้าว อยากไปกรีดยาง ยังบ่แล้วเนาะ ยังบ่แล้วสวนหนึ่ง ตะเว็นก็ขึ้นแล้ว ฝนก็ตกเมื่อคืนนี่ อันนี้ถ่ายให้เบิ่งนี่ บริเวณอ้อมข้างนี่ หมดแล้วเด้อท่านผู้ชมเอ้ย อ้อย หรือว่า มันสำปะหลังเนาะ มีแต่ยางทั้งนั้น เพราะว่ายางมันเป็นราคาเด้ ต่อไปนี่เฮาสิหากินบ่ได้แล้วล่ะ พุ้นสวนมัน สวนทางหน้าพุ้นก็กำลังสิปลูกยางล่ะนะ เพราะว่ามันงำเด้ บัดทีนี้ ต่อไปสวนอ้อยสวนนี้อีก 2 ปีก็จะปลูกยางพารา เพราะว่าสวนนี้มันจะคลุม มันงำเด้ มันงำก็คือมันร่มรื่น ทำให้พืชไม่โตนะ จำเป็นก็ต้องได้ปลูกยางพาราเหมือนกันเบิดเนาะ บ่แม่นเขาบ่อยากปลูกดอกพืชอย่างอื่นนะ ถ้ามีคนปลูกยางแล้วสวนข้างๆ ก็ต้องเปลี่ยนแปลงเนาะ เป็นธรรมดา สิรอดอยู่บ่อ้อยนี่นะ รอดแล้วบ่ รอดแล้วเนาะ เออ คืนมาแหละอ้อยก็ได้ บางหันเหลืองสิตายแหละ พุ้นเนาะ ฝนตกแล้วมันมา บางคนว่า โอ้ย คือปลูกอ้อยปลูกมันจังซี่ล่ะท่านผู้ชม เพราะมันทนแล้งได้ดีเนี่ย พืชที่ทนแล้งได้ดีน่ะ คนภาคอีสานจะชอบเอามาปลูกเนาะ เหมือนยางพาราก็ทนแล้งได้ดี นี่ไม่ต้องดูแลอะไรมากนี่ สามารถทำรายได้ให้ เอาไปแล้วเนาะ สวัสดีสำบายดี เออ บ่มีสาระอิหยังหรอก แค่ถ่ายให้เบิ่งวิธีการดูแลรักษายางเล็กเนาะ อันนี้ช่วงนี้เพิ่นก็ไถไว้หั้นนะ สรุปแหละ เอ้า มื้อนี้ไปละท่านผู้ชม เจ้อนุมัติแล้ว มื้อนี้แจ้งแล้ว เซาแล้ว บ่กรีดแล้ว เหลืออยู่สวนหนึ่งอะ เอาไปแล้วครับ สวัสดี สบายดี ตะลือ